ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، الإنسان مجموعة من الأيام. އިންސާނާއަކީ ދުވަސްތަކެކޭ. ފޮތް އެއީ ކޯޗެއްތޯ؟ ފޮތް އެއީ ގަނޑުތަކެއް. އެހެންނޫންތޯ؟ ބައިވަރު ގަނޑުތަކެއް އެއްކޮށްފަ ނަރުޖެހީމަ އެއީ ފޮތެއް. އެއްގަނޑު ދިޔާމަ ފޮތުން އެއްގަނޑު އެއްބައި ދިޔައީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ފޮތެއް ވެއްޖާމަ، 200 ޞަފްޙާ ފޮތެއް ވެއްޖާމަ، 100 ޞަފްޙާ ބޭނުން ކުރީމަ ބާކީ އަދި އިންނާނެކަން 100 އަހަރުން ބޭނުން ކުރަން. ފެންނަން އެބަ އިނދޭ ބާކީ އިން ވަރު. އިންސާނާ މީ ކޯޗެއްތޯ؟ الإنسان مجموعة من الأيام. އިންސާނަކީ ދުވަސްތަކެއް. ދުވަހެއް ގޮއްސިޔާމަ އިންސާނާގެ އެއްބައި ދިޔައީ. އެއްބައި ދިޔައީ. މިހެން ގޮސް ކިހިނެއް ވަނީ؟ ކަލަންޑަރު ދުވާލު ގަނޑެއް އުކަމުން ކަލަންޑަރު ހުސްވަނީ. އަޅުގަނޑުމެންނަކަށް ކަލަންޑަރު ފެރޭނެތޯ އަނެއްކާ އަހަރު؟ ނުފެރޭނެ. އަޅުގަނޑު ކަލަންޑަރު އުކިދާނެ ކަމެއް އަހަރެއް ދެން ނުފެރޭނެ. އިންސާން ދިޔައީ. އިންސާނާ ދުވަސް ގުނަމުން، ގުނަމުން، ގުނަމުން ގޮސް އިންސާނާ ހުސްވަނީ. އެ ދުވަސްތަކެއް އިންސާނާ. ފޮތް އަޅުގަނޑުމެންނަށް އެނގޭ ސައިޒް. އިންސާނަކަށް ނޭނގެ ކޮން ސައިޒެއްގެ މީހެއްކަމެއް. އެހެންނޫންތޯ؟ ބައެއް މީހުން ވިހާތާ 5 ދުވަސް ފަހުން މަރުވަނީ. ކިތައް ދުވަހުގެ މީހެއް؟ 5 ދުވަހުގެ މީހެއް. އޭނަގެ ސައިޒަކީ 5 ދުވަސް. ހުސްވީމަ ދެން މަރުވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ މީހެއްގެ އަޖަލު މައިމީހާގެ ބަނޑުގަ އޮއްވާ ލިޔުއްވާ. 4 މަސްވީމަ ފުރާނަ އެޅުއްވޭނެ. ހަތަރު ކަމެއް ލިޔުއްވަން އަމުރު ކުރެވޭނެ. އޭގެ ތެރެ އެއްކަމެއް بكتب رزقه وأجله. އޭނަގެ ރިޒްޤު ލިޔެވޭނެ މައިމީހާ ބަނޑުގަ އޮއްވާ. ލިޔެފަ އެއްވަރަށް ކާނީ، ޙަރާން ގޮތުގަ ހޯދިޔަސް، ޙަލާލު ގޮތުގަ ހޯދިޔަސް. އޭނަގެ އަމިއްލަ ކަމެއް ޙަރާން ގޮތުގަ ހޯދުން، ޙަލާލު ގޮތުގަ ހޯދުން. ޙަލާލު ގޮތުގަ ހޯދައިފި ސަވާބު ލިބޭނެ، ޙަރާން ގޮތުގަ ހޯދައިފި ޢަޒާބު ލިބޭނެ. އެކަމަކު އެންމެ ބަތްފުކެއް ވެސް އިތުރަކަށް، އެންމެ ރުފިޔާއެއް ލޯ ލާރިއެއް ވެސް ﷲ ލިޔުއްވާފަ އިތުރަކަށް އޭނަގެ ގޮހޮރަކަށް ނުލެވޭނެ. ﷲ ލިޔުއްވާ ވަރަށް އޭނަ ކާނީ ބޯނީ. އެ ހިސާބުން ފެށިގެން ބަންދުވާނެ. އޭނަ ޙަރާން ގޮތުގަ ހޯދީމަ ޢަޒާބު، ހެޔޮ ގޮތުގަ ހޯދީމަ ސަވާބު. އެކަމް އިތުރަކަށް ނުކާނެ. ބައެއް މީހުން ހީވަނީ އިތުރަށް ހޯދަން ވެގެން ޙަރާން ގޮތުގަ ބޭނުން ކުރަން. އެކަމް ނުލިބޭނެ އިތުރަކަށް. އަޅުގަނޑުމެން ހޮސްޕިޓަލު ބައްލަވާ. ކާންދެމުން، ކާންދެމުން، ކާންދެމުން ގޮސް ވަކި ހިސާބަށް ކާންދިނީމަ ހިސާބުން ފެށިގެން ހުއްޓެން. ދެން އެންމެ ބަތްފުކެއް އެތެރެއަކަށް ނުލެވޭނެ. އެ ކީއްވެ؟ ރިޒުޤު ބަންދުވި ހިސާބު. އޭނަ ލިބެން ހުރި މިންވަރު ދިޔަ. އެ ނުކޭ ނުދާނެ. ކާން ހުރި އެއްޗެއް ނުކޭ ނުދާނެ. ނުކާން ހުރި އިތުރަކަށް ނުވެސް ކާނެ. އެ މިންވަރު ލިބޭނެ. އޭނަ ހެޔޮ ގޮތުގަ މަސައްކަތް ކުރުމުން. އަޖަލު ﷲ ލިޔުއްވާފަ ދުނިޔެ މި ފޮނުއްވަނީ. އެހެންވީމަ، މައިމީހާގެ ބަނޑުގަ އޮއްވާ ދަރިފުޅުގެ އަޖަލު ލިޔުއްވޭއިރު، އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނައިރު، އަޅުގަނޑުމެންގެ ސައިޒް ﷲ ލިޔުއްވާފަނީ، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ މީ ކޮން ސައިޒެއްގެ މީހެއްކަމެއް. މާދަމާ އެއްލާނެ ސޮފްހާއެއް ލައްވާފަ ކަމެއް ﷲ ދުނިޔެއަށް އަހަރެން އުފަންކުރީ. ނޭނގެ. އެހެން ކޮންމެ ދުވަހަކީ އެންމެ ފަހު ދުވަސް އަސްލު ހަގީގަތު އަޅުގަނޑު ބަލަން ޖެހޭ. ކޮންމެ ދުވަހަކުވެސް މަރުވެދާނެ. ކުޑަކުދިން މަރުވަނީ، ޒުވާނުން މަރުވަނީ، މުސްކުޅިން މަރުވަނީ. އަޅުގަނޑުމެން ކުރިމަތީގަ މަރުވެގެން ދަނީ. އަޅުގަނޑާ ދިމާ ހާދިސާ އެއްދުވަހު މެންދުރު ނަމާދު ގަޑީގަ. އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚެއް އެއީ. ބަންގި ގޮވާގެން ޖަމާޢަތް ޤާއިމްވެ ގަމެއް ދިނީމަ، އަޅުގަނޑާ އެބޭފުޅާ ދެމީހުން އެކީގަ އެރީ މިސްކިތަށް އަރާފަ. އިމާމާގެ ފަހަތު ކަނާތްފަރާތު އަޅުގަނޑު ހުރީ، އެއާ ޖެހިގެން ވާތްފަރާތަށް ހަތަރު މީހުން ހުރެފަ ދޫކޮށްފަ ދެން ހުރީ އޭނަ. އައްލާހު އަކްބަރު ކިޔާ އިމާމީ ހަށަން ބަނީމަ އަޅުގަނޑުވެސް ހަށަން ބަނީ. ހަށަން ބަންތަނުން އަޅުގަނޑަށް ފެނުނީ އޭނަ. އިރުކޮޅެއް ފަހުން ފެނުނީ ސަފުގެ ކުރިއަށް މި ނިކުންނާތީ. ދެން ވެއްޓުނީ. އޭނަ މަރުވީ. މި ހުސްވީ އަޅުގަނޑުމެން ހަޔާތް މި. އިހަށްދޫ ތިބޭފުޅުން އަޑުއައްސަވާނެ ބޭފުޅަކު އަވަހާރަވި ވާހަކަ އުމްރާގަ، ދިވެއްސަކު އަވަހާރަވި ވާހަކަ. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން އެ ބޭފުޅާ ދިމާވި. ފުރަން ދެ ދުވަސް ކުރިން ހަމަ ރަނގަޅު ސިއްހަތު ސާފު ހުރި ބޭފުޅެއް އެއީ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ބަލިކަމެއް. މިސްކިތަށް ވަޑައިގެން އުޅޭ ބޭފުޅުން ދެކެ އަޅުގަނޑު ދަންނަ ރައްޓެއްސެއް. އެތަނަށް ވަޑައިގަތީ އުމްރާކޮޅުގަ ނިޔާވީ. އަޅުގަނޑުމެން އަތުން ވާނެ ކިތަންމެ ދިވެހިންނެއް މައްކާގަ ސައުދީ އަރަބިއާގަ ވަޅުލާފަ. ޙައްޖުވެގެން ނިޔާވެފަ. އެހެން މީ އަޅުގަނޑުމެން ޙަޔާތަކީ. އިންސާނާއަކީ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން. އިންސާނާއަކީ ދުވަސްތަކެއް. އިންސާނާ ދުވަހެއް ގޮއްސިޔާމެ އެ އެއްބައި އެދިޔައީ. ދެން އޭތި އެނބުރި ނާންނާނެ. ޙަސަނުލް ބަޞްރީ ވިދާޅުވަނީ، ކޮންމެ ދުވާލަކު، އިރުއަރާ ކޮންމެ ދުވަހަކު އެ ދުވަސް އިންސާނާ މުޚާޠަބުކޮށް ބުނާނެ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، أنا خلق جديد، އަހަންނަކީ ތިބާއަށް އާ ދުވަހެކޭ، وعلى عملك شهيد، ތިބާ އަހަރެންގެ މި ދުވަހުގަ ކުރާ ޢަމަލާ މެދު ހެކިވާނެ މީހެކޭ ޤިޔާމަތް ދުވަހު. فاغتنمني، ހެޔޮ ގޮތުގަ އަހަރެންގެ ބޭނުން ހިފާށި. އިރުއަރާ ގޮސް އޮއްސޭއިރު އަހަރެމެން ކުރި ހުރިހާ ޢަމަލަކާ އެއްކަލަ ޢަމަލުތަކުގެ ފައިލް ލެއްޕިފަ އަޅުގަނޑުމެން ޢަމަލުތަކުގެ ފައިލަށް އެ ދުވަސް މިލެވެނީ. ހެޔޮ ވެއްޖާ ހެޔޮ، ނުބައި ވެއްޖާ ނުބައި. އެއާ އެއްކޮށް. ސުވާލަކީ އަޅުގަނޑުމެންނަށް އެ ފަތް ﷲ އަތަށް އުފުލުމުގެ ކުރީގަ އެ ފަތް ދެއްކިއްޖާމަ އަޅުގަނޑުމެން ކިތަކެތިހޭ އެއިން ކަނޑަން ބުނާނީ؟ މީތި ކަނޑާލާ، އޭތި ކަނޑާލާ، އޭތި ކަނޑާލާ. އެހެން ނުކެނޑޭނެ. އެތައް ބައިވަރު އެއްޗެއް ލިޔެފަ ﷲ ތަޢާލާ އަތަށް އުފުލެވިގެން އެދަނީ. އެހެން ގޮސް އިންސާނާ ހުސްވާނެ. ކޮންމެ ދުވަހެއް ހުސްވަމުން ހުސްވަމުން ގޮސް އިންސާނާ ހުސްވެގެން ދާނެ. ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިންސާނާ ކުރިމަތީ ވަގުތު ބެހެނީ ތިން ބަޔަކަށް. އެއީ މާޒީ، މުސްތަޤްބަލް، މިއަދު. މީ ވަގުތަކީ. މާޒީ އަޅުގަނޑުމެންގެ ބާރުގަ އޮންނަ އެއްޗެއް ނޫން. އިއްޔެއަކާ ނުބެހެވޭނެ ދެން އަޅުގަނޑުމެންނަކަށް. އިއްޔެ ކުރި ޢަމަލަކާ، އިއްޔެ ކުރި ކަމަކާ ހިސާބުން ނިމިގެން ގޮއްސެވެ. އެއަކާ އަޅުގަނޑުމެން ނުކުޅެވޭ. މާދަން، މާދަމަކީ އަޅުގަނޑު ބާރު ފޯރުވާ އެއްޗެއް ނޫން. މާދަން ވާނެ ގޮތެއް ނޭނގެ ވެސް މީހަކަށް. މާދަން ހުންނާނެ ކިހިނެއްކަމެއް ނޭނގެ. ގެއިން ބާޒާރު ކުރަން ސައިކަލުގަ ޞިއްޙަ ސަލާމަތުން ހުންނަ 40 ފައިޖާ ހިނގާފަ ދާ މީހާ ބާޒާރަށް ގޮސް އަންނައިރުގަ ނުކުޅެދޭ މީހަކަށް. އެކްސިޑެންޓުވި ކޮންމެސް ކަމެއް. ފުރޮޅުލީ ގޮނޑިއެއް. އޭނަގެ ސިކުނޑީގަ ނެތޭ މާދަން ފުރޮޅުލީ ގޮނޑިއެއް ގެންނަން ޖެހޭނެ ކަމެއް. އޭނަގެ ސިކުނޑީ ހުރީ އަނެއްކާވެސް ހަމަ އެގޮތުގަ ދުނިޔޭގަ އުޅެ. އެކަމަކު ޤަދަރުގަ އެއްގޮތް. އޭގެ ކުރީގަ ހެޔޮކަން ކޮށްފަ އޮތްޖިއްޔާމު ރަނގަޅު. އެހެން މީ އަޅުގަނޑުމެން ހަޔާތް. އެހެން މާދަން މުސްތަޤްބަލު ނޭނގެ. އިއްޔެ އަޅުގަނޑުމެން ބާރު ފޯރާ އެއްޗެއް ނޫން. އެހެން ކޯއްޗެއް އަޅުގަނޑުމެން އަތުގަ މިއޮތީ؟ މިހާރު، މިވަގުތު. މީ އަޅުގަނޑު މިލްކުވާ އެއްޗަކީ. މިވަގުތުގެ ބޭނުން އަޅުގަނޑުމެން ނުކޮށް، އިއްޔެ ކުރި ކަންތަކާ، އިއްޔެ ވީ މި މާޒީއާ މެދުގަ މާޔޫސްވެގެން، ނޫނީ މުސްތަޤްބަލުގަ ކަންތައްތަކެއް ކުރަން އުއްމީދު ދިގުކޮށްގެންނެއް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. މިހާރު މި ވަގުތު، އެއާއެކު އަޅުގަނޑު މި ހޭދަކުރާ ވަގުތު ރޭގަނޑާ ދުވާލު، އެއީ އަޅުގަނޑުމެން މިލްކުވާ އެއްޗެކޭ. އެ ރަނގަޅުކޮށްފިއްޔާ، އަޅުގަނޑުމެން ހަޔާތް ރަނގަޅު. އެހެން ލޮބުވެތި އިއްޒަތް